재채기. 참으면 예의일까요? 아니면 위험일까요? 사실 재채기는 몸이 스스로 내보내는 자율반사 행동입니다. 바이러스나 먼지 같은 이물질을 강한 공기 압력으로 뿜어내는 시스템이죠. 근데 이걸 억지로 참으면 그 압력이 갈 곳을 잃고 귀, 눈, 심지어 혈관 쪽으로 퍼질 수 있어요. 실제로 재채기를 막으려다 고막이 파열되거나 목 안쪽에 미세 손상이 생긴 사례도 있습니다. 물론 대부분은 괜찮지만 강하게 나오는 걸 꾸역꾸역 참는 건 몸 입장에선 위험 부담이 될 수 있는 행동이에요. 재채기는 에티켓보다 안전이 먼저입니다.